এই সালালা, এই ওমানের সালালা খুব খারাপ, কেউ আইন না যান। এই যখন বাংলাদেশের অবস্থা, ঝালমুড়ি, কাঁচামরিচ, ডিম, সব কিছু বেচছে। এ কারণ কিতার লাগি? হ্যাঁ, কারণ কাজ নাই। এটা ব্যবসায় বিস্বাদ। বিস্বাদ হচ্ছে। হ্যাঁ। বেচছে কেন? হ্যাঁ, সবাই এই যে আমি আইছি 2 মাস ধরে বওয়া। দেশে তো টিয়া 50,000 লই আইছি, এনে এনে খাইতাছি। এই যে সবাই দেখেন, সব মানুষের অবস্থা দেখেন। এই যে এক বেটা ডেইলি আসতেছে। 20-30 টিয়া আসে, শরমে আসে, কেরবো, দুঃখে আসে, হ্যাঁ? দুঃখে আসে, কষ্টে আসে। আপনি আসেন কয় মাস হয়েছে? আমার কোনো কাজ নাই, আমার মানুষ তেজি কোনো কাজ নাই। আসছেন কয় মাস হয়েছে? আমি 3 মাস। 3 মাস। কোন জায়গা থেকে আসছেন? আমি ময়মনসিংহ, গফরগাঁও। আচ্ছা। কোনো কাজ নাই, সব খালি সব দালাল, স্পন্সর, বিশাল ব্যবসা করে। সব বাস্তব? হ্যাঁ, বাস্তব। এই যে যাইতেছে গা, 2 মাস। হ্যাঁ? এই যে 2 মাস হইছে যাইতেছে গা, এই যে 15 দিন হইছে যাইবো গা, এই যে 3 মাস হইছে যাইবো গা, সবার এক অবস্থা। কি বিক্রি করতেছে? এটা সিডি ক্যাসেট। 3 লাখ টাকা দেয়, এক ক্যাসেট বেচার কোনো কাম নাই। এই বাইন্দা, এই মামু। চানাচুর আলাটা কই? এই মামু, এই না। এই যে ধরে না। এই যে আমার মামু। এই যে আমার, এই যে। এই যে আমার মামু, তুমি কিছু করে দাও। সালাম আলাইকুম। কয় মাস ধরে আইছে? সালাম আলাইকুম। আসসালামু আলাইকুম। হ্যাঁ, বলেন। 3 মাস ধরে আইছে, আইসো না। কাজ টাজ পাইছেন? কাজ পাইছে না। কাজ পাইম কই থেকে? আইলাম 8-9 মাস চলতেছে, এই 9 তারিখ আইলে। হ্যাঁ। দেশের যে পরিস্থিতি, কাজ কই থেকে হইব? এই দেশে কি কোনো কাজ আছে নাকি? মানে এটা বাংলাদেশে যাবে, কিছু বলবেন? অবশ্যই আমি বাংলাদেশ সরকারকে জানাবো, এটা জানাতে চাই যে ও যে একটা রাষ্ট্রপতি বা প্রধানমন্ত্রী, এ যে দেশের যে আমগো ক্ষতিগ্রস্তটা হইতাছে, এই ওমান আসাতে, আওয়াতে মনে সবাই কাজ নাই না? না, কেউরই কাজ নাই। কোটি কোটি টাকা মনে করেন যে লস হইতাছে, তার এটা ফলো করার দরকার। যেমন আমাদের বাংলাদেশটা এত এই যে বিল্ডিং, এটা বিল্ডিং কোথায়? কোন মইরা মইরা দা। ঠিক নাই। শতকরা 80 জন লোক, 80 জন লোকেরই কাজ নাই ভাই। কাজ নাই, কাজ নাই। আমার নিজেরও তো কাজ নাই রে ভাই। এই কাজ একটা পাইছি, এখন ভিডিও করা। আমার নিজেরই কাজ নাই। আমি নিজেই খাবার দিতে পারি না, তারপরে আমি মানুষকে খাবার দেওয়ার মনে করেন আমি 2-4 জন থেকে আমি খাবার পরিস্থিতিটা কি এটা কই দেয়? ইন্টারনেটে দেন। ইন্টারনেটে দেন। লুক না এটারে। আমরা কইলে কি 8 মাস ধরে আইছি, একটা কাজও পাইছি না। ঠিক আছে। এই যে কই না, জিগাই, জিগাও। দেশে কিছু বলবেন? না, ওরা ফাইজলামি করার দরকার নাই। ওরা কয় মাস ধরে এসে? আচ্ছা, যান, আমরা আসেন। হ্যাঁ, চলে যান, চলে যান, আর লাগবে না। আপনি চলে যান। ভালো আছেন তো? হ্যাঁ, আপনার দরকার নাই। বাই। ওকে, আপনি যাইতে পারেন। 1 নম্বরে হেরে বাইন্দা দিবাই। এই খাইছে। বিশাল ব্যবসায়ী। এই, তুমি কিছু কম না হবে না। অরিজিনাল বিশাল ব্যবসা করে। কত লোক ক্রিমিনাল হ্যাঁ, আনে। দেখেন না, বাপ মার কিছু হ্যাঁ, বিদায় দিয়ে দাও। হ্যাঁ? কিছু বলে বিদায় দিয়ে দাও, যাতে কেউ না আসে। হ্যাঁ। সবাইকে আমি বলবো, কেউ ওমানে আসবেন না, কেউ টাকা দি ওমানের বদলে বাপ মা লইয়া খায়াল বাইন্দা সব। ওকে। মানুষেরা ফেরতা দেয়াল বাইন, তো ওমানে দিন না দেন। ওমানে দেওয়া মানে নিজে ওমান লাইন টাকা দিও গেল। সবারে আমি একটা অনুরোধ জানাই, ওমানে কেউ আইন না দেন। ওকে, বাই।